요즘에 춘수나라에서 바보 멍청이라는 말을 자꾸 쓰게 돼요. 콜라님, 저 아직 안 봤어요. 코리아다 오케이. 네, 맞는데요? 에? 빨리 내주세요. 네? 뭐라 하지? 아니, 왜 때릴 바보 멍청아! 말해버렸다. 뭐라 하지? 에이, 참 망했어. 어디 가을 욕을 해? 나가 빵똥빵! 아니, 감자칩, 아니, 여기서 몇 년이나 살았는데요. 안 돼! 안녕하세요. 악마나라로 춘하예요. 아무도 안 들어오나요? 빵님, 사장님, 안녕하세요. 반말? 악마나라는 역시 달라.